저희는 지금 여기 영양 수비 별빛 캠핑장에 왔습니다. 조금 오랜만에 저희가 간만에 그 캠핑을 왔는데, 일단 보니까 오늘 지금은 일단 아직까지는 저희밖에 여기 없는 것으로 보이고요. 그 블로그나 이런 데서 많이 봤었는데 여기가 엄청 외지다고 했었는데 얼마나 외질까 했는데 정말 외지더라고요, 오는 길에. 그래서 여기 그 엄청 귀여운 강아지 지금 4마리가 있습니다. 아이고 귀여워라. 안녕. 안녕. 날씨가 좀 따뜻할 줄 알았는데 여기가 산골이라서 그런지 바람도 많이 불고 조금 쌀쌀하네요. 저희가 최근에 친 텐트 중에서는 가장 좀 쨍쨍하게 치지 않았나. 여기 바람이 너무 좀 많이 불어서 최대한 지금 쨍쨍하게 텐트를 피칭하려고 하고 있습니다. 지금 오늘 오랜만에 그 캠핑 와서 그런지 뭔가 짐은 엄청나게 많은데 뭔가 계속 찝찝했는데, 저희가 그 요 조명이 2개인데 지금 그 크레모아 조명이 2개인데 작은 거는 저희가 찾았는데 지금 큰 거를 지금 못 찾았거든요. 아마 어저께 밤에 충전하려고 가져갔다가 지금 안 가져온 상황 같습니다. 일단은 아쉬운 대로 요렇게라도 해서 사장님을 불 켜달라 하죠. 일단은 지금 텐트는 어느 정도 완료가 됐으니 이제 밥을 지어봅시다. 나 없으면 뭐 할래? 그러니까 여러분, 살았습니다. 저희가 없는 줄 알았는데 저희 쓰레기 버리려고 모았던 비닐에서 찾았습니다. 살았다. 이야. 어때? 대단하네. 한 번만 더 할래? 나 재밌다 이거. 늘었다. 우와, 늘었다. 우와. 우와. 진짜 우리는 왜 추운데 많이
소리가 착 나야 되는데. 오케이. 지웠어? 응. 얘들아 힘 좀 내. 너네 말 실수해야지. 다 써였다. 먹자 탄다. 저 파김치 오빠가 던졌다. 양념이 하나도 없네. 아 그래도 냄새 좋다. 얘네 오빠야 잠깐. 휴지로 좀 닦아. 젓가락 살았다. 자, 이 원했던 바로에서 건져서 먹는 거 탔다 이거 아닌가? 탔어. 떠먹어 오빠. 어때요? 맛이 없어? 바람이 참 불린다. 하니까 뺄게 보면 아니야. 오빠 기회는. 내 기름 더 나가는 짜다. 여러분도 영상으로 보셨겠지만 저희가 정말 우선 밥 한 번 해먹기 너무 힘들었고 밥을 먹는 데에도 그렇게 바람이 안 도와줘가지고 결국은 저희가 뭐 곱창도 제대로 못 먹고 바람이 너무 불어서 여기 텐트 안으로 피신을 했습니다. 하필 오늘따라 그 군것질거리 과자들도 이런 것도 좀 안 가져와가지고 밥도 날라갔어. 밥도 날라가고 그 반찬도 부추 다 날라가고 소스도 국도 다 날라가고 저희가 캠핑이 뭐 횟수로는 3년 차인데 이런 강풍과 끊임없이 이렇게 계속 부는 건 저희가 처음이네요. 오늘 정말 그 동계형 쉘터가 그 어느 때보다도 간절했던 순간이었습니다. 집만 가까웠으면 응? 당장 집에 가고 싶어. 밥 먹다가 서러웠던 적은 처음이고 밥그릇 날아가고 국그릇 날아갈 때 진짜 그리고 오늘은 텐트 팽팽하게 쳤잖아? 그래서 다행인데 안 그랬으면 텐트 흔들리는 소리 나 또 잠 못 잤어. 펄럭펄럭. 이제 온다. 5 4 3 2 1 잡아
무슨 차 소리인 줄 안다니까? 이게 들리려나? 아, 간식 들고 올까? 일단은 저기 고구마도 넣어놓을걸 그냥. 과일 뭐 있다고 그랬지? 체리, 참외 안 깎을 거야. 체리, 참외, 딸기. 온다. 체리, 딸기 다 있으면 다 들고 와. 아까 저희가 그 과일 먹는다고 하고 누워있다가 바로 잠이 들었는데 지금 시간이 한 12시 좀 15분? 밖에 안 됐어? 와, 바람이 정말 대단합니다. 지금 또 가만히 있네. 바람 부는 거 좀 찍자. 바람 부는 소리 꼈어. 불 좀 더 밝게 해줘. 밝게 해달라고? 이거는 약한데 너무 아까보다. 이거 꺼도 되겠다. 이 정도만 돼도 맞지? 이 정도만 되면 잠 잘 자지. 신기하게 찍으려니까. 덥네. 오늘 그 여기가 춥진 않은데 지금 바람 때문에 그래. 둘째 날 아침입니다. 아침이 아니라 이제 점심입니다. 어저께 영상에서 보셨겠지만 강풍이 정말 대단해서 저희가 올해로 캠핑 3년 차인데 저희가 지금까지 겪어봤던 어떤 강풍보다도 대단한 강풍이었고, 그래서 저희가 어저께 잠을 잘 못 자가지고 아침에도 일어나서 계속 그냥 자다가 이제 좀 출출해서 일어났고 이제 점심 아점을 먹으려고 합니다. 오늘 메뉴가 뭐니? 오코노미야끼랑 돈까스. 여기다가 그리들에다가는 오코노미야끼를 하고 후라이팬에 돈까스를 구울 거야. 여기다가 돈까스를 한다. 밀가루 사왔어. 짜라란. 귀엽지? 흰색 흰달걀. 물은 하나씩 더 추가할 예정. 봐봐봐. 혹시 10개 했는데 이거 봐, 이런 거 있어. 크게 먹으면 돼. 이거는 보통 그렇게 오리고. 그 정도? 이거 저으면 돼? 오빠 이거 끝부분이
찢으면 어떡해? 어떡해? 할 수 있다, 할 수 있다. 안 돼, 벌써 찢어졌어. 정말 이번 캠핑은 뭐 하나 좀 제대로 되는 게 없는 것 같네요. 어저께 곱창도 다 엎어지고 밤에 잠도 잘 못 자고 지금 점심 먹으려고 이거 오코노미야키 해 먹으려고 하는데 바람 때문에 계속 불도 꺼지고 다 날아가고 이게 이 그리들이 또 요 버너를 이런 버너를 쓰면 안 되는 것 같네요. 그 가운데만 또 타버리고 굽히지는 않고 참 바람은 계속 많이 불고 저희가 그 지금까지 했던 최악의 캠핑이 그 재작년 여름에 밀양에서 아주 더위 먹고 정말 그래서 저희가 뭐 4박 5일인가 5박 6일로 해놨었는데 그 이틀인가 자고 그냥 텐트 거기 놔두고 그냥 저희가 왔다가 나중에 거들 때만 다시 가서 걷고 온 적이 있었는데 이번 캠핑 정말 만만치 않은 것 같네요. 그럼 이제 오코노미야키는 뭐 그래도 맛있었다. 일단 어느 정도 됐고 돈가스를 한번 속상해. 해봅시다. 제발 그 돈가스만이라도 좀 성공하게 해주세요. 소리야 시중이라도 해줘서 고맙다. 이거 올릴까? 안 될 것 같지? 올리자. 오, 드디어. 옛날 돈가스는 약간 뭐 패시브라운 같다. 완성이야? 이거 여기 슉슉슉슉 할래? 이렇겠지? 엄마가 이거 됐는데. 익었어? 안 익었어? 익은 것 같은데? 엄청 부드러운데 지금 배고파서 그런지 아니면 진짜 우리가 맛있게 잘했는지 모르겠지만 좀 덜 익었지? 더 해? 실성한 웃음일 때 저희가 원래는 이제 내일까지 머무는 2박 3일 일정이었는데 바람도 너무 많이 불고 저희가 좀 바람이 지쳐가지고 조금 전에 다 짐을 싸서 이제 철수를 하려고 합니다. 근데 이제 소름 돋는 사실은 저희가 짐을 다 정리하고 차에 넣고 뭔가 이상해서 정신을 차려보니까 갑자기 너무 조용하더라고요. 지금 보시면 이제 바람이 안 부네요. 얘 진짜 귀엽지? 카메라 싫어. 쟤 봐봐. 쟤 혼자 여기 있어.